ខ្ញុំព្រះករុណាខ្ញុំបាទក្រិតជាសូមថ្វាយបង្គំព្រះធរណុធរៈទាំងអស់ជាទីសក្ការៈនិងបងប្អូនជនរួមជាតិគ្រប់នានាការទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាទីគោរពនិងជាទីមេត្រីរាប់អានអ្វីដែលជាចំណាប់អារម្មណ៍ពីនយោបាយក្រៅប្រទេសអតីតកន្លងមកគឺប្រជាមតិរបស់ប្រជាពលរដ្ឋអង់គ្លេសដកខ្លួនចេញពីសហគមន៍អឺរ៉ុបដែលមានផលប៉ះពាល់ជាវិជ្ជមានផងជាអវិជ្ជមានផងដល់សេដ្ឋកិច្ចរបស់ប្រទេសអង់គ្លេសផ្ទាល់ក៏ដូចជាប្រទេសទាំងឡាយក្នុងសហគមន៍អឺរ៉ុបក៏ដូចជាប្រទេសរុស្ស៊ីសហរដ្ឋអាមេរិកនិងប្រទេសនានាក្នុងទ្វីបអារ៉ាប់ក្នុងទ្វីបអាហ្វ្រិកនិងទ្វីបអាស៊ីដែលមានទំនាក់ទំនងនឹងប្រទេសអង់គ្លេសហើយអ្វីដែលជាចំណាប់អារម្មណ៍ពីនយោបាយនៅកម្ពុជាគឺការព្យាយាមប្រមាញ់ចាប់តាមផ្លូវច្បាប់ប្រធានស្ដីទីគណៈបក្សសង្គ្រោះជាតិកឹមសុខាដែលមនុស្សមួយចំនួនចោទថាកំសាកមិនហ៊ានចេញមុខទទួលខុសត្រូវចំពោះរឿងក្នុងខោរបស់ខ្លួនហើយសំងំក្រោមអភ័យឯកសិទ្ធជាតំណាងរាស្ត្រដើម្បីអូសទាញអ្នកគ្រប់គ្រងឲ្យទទួលផលវិបាកជំនួសខ្លួនទៅវិញឯសម្រងស៊ីក៏កំពុងតែខំលៀងកំហុសនយោបាយរបស់ខ្លួនកន្លងមកដោយនៅតែឈរលើវប្បធម៌សន្តិភាពលើស្មារតីបង្រួមជាតិជាមួយបនចោអាយ៉ងហ៊ុនសែនលើគំនិតយកជាតិជាធំទុករឿងបុគ្គលជារឿងកំពេចកំពុកអត់ប្រយោជន៍មិនបានកាទោះបីជាមានមតិថ្កោលថានយោបាយរបស់ខ្លួនជានយោបាយទុនជ្រាយជានយោបាយបោកប្រាស់ជានយោបាយអែបយករស់ជាមួយគណបកប្រជាជនយួនក៏ដោយសំរងស៊ីថាសុខចិត្តឲ្យគេធ្វើបាបសុខចិត្តអត់ធ្មត់ដើម្បីសម្រេចបាននៅការផ្លាស់ប្ដូរការរំដោះជាតិតាមការបោះឆ្នោតបានន័យថាសំរងស៊ីចាត់ទុកការបោះឆ្នោតតទល់នឹងបនចោនៃគណបកប្រជាជនយួនក្នុងរបបគ្មានឯករាជ្យតែជាគញ្ជាយួនផ្ដាច់ការគ្មានប្រជាធិបតេយ្យថាជាការបោះឆ្នោតត្រឹមត្រូវសុក្រិតនិងយុត្តិធម៌ប៉ុន្តែអ្វីដែលគួរចាប់អារម្មណ៍ជាងនេះទៅទៀតនោះគឺអ្វីដែលហ៊ុនសែនស្រែកថាអ្នកដែលធ្វើបដិវត្តពណ៌ស្ងាត់ជ្រាបព្រោះតែមិនបានមើលពីលទ្ធផលនៃការធ្វើបដិវត្តពណ៌នៃប្រទេសទាំងឡាយនៅមជ្ឈមបូព៌ាខ្ញុំព្រះករុណាខ្ញុំបាទសូមលើកយកសម្ដីរបស់ហ៊ុនសែនមកចាក់ជូនជាទីសំដាប់ដូចតទៅឥឡូវសូមកលែងមើលទៅមជ្ឈមបូព៌ាលទ្ធផលនៃបដិវត្តពណ៌ដែលប្រទេសមួយចំនួនចង់បានដោយចាប់ប្រាំពីទុយនេះវិញលីប៊ីហ្វេហ្ស៊ីបជេម៉ាត់ស៊ីរីរហូតដល់ការផ្ដួលរំលំសដាមហូសេននៅរ៉ាតើលទ្ធផលរបស់វាចេញមកជាអ្វីនោះហើយលទ្ធផលសូមអ្នកដែលធ្លាប់ពួតពីបដិវត្តន៍ពណ៌អញ្ជើញចេញមកនិយាយទៀតឥឡូវស្ងាត់ឲ្យឈឹងមូលហេតុស្ងាត់ឃើញលើបរាជ័យគ្រប់កន្លែងមនុស្សស្លាប់ប្រមាណទៅដើម្បីសម្លាប់សម្លាប់មនុស្សពេនមួយព្រោះសម្លាប់មនុស្សពេនមួយតើឥឡូវអ៊ីរ៉ាក់ស្លាប់មនុស្សប្រមាណដើម្បីទម្លាក់កាដាហ្វីសម្លាប់កាដាហ្វីមួយតើឥឡូវជនជាតិលីប៊ីស្លាប់ប្រមាណទៅដើម្បីព្រោះរំលងបែនអាលីនៅទុយនីតើទុយនីស្លាប់ប្រមាណទៅដើម្បីព្រោះរំលងមូស្លីមួរបារ៉ាក់តើប្រជាជនអេស៊ីបស្លាប់ប្រមាណវើឥឡូវដើម្បីព្រោះរំលងអាសាតតើប្រជាជនសេរីស្លាប់អស់ប្រមាណទៅនៅយេម៉ែនទៀតអត់តាន់ជាប់ទេក្រៅពីស្លាប់នៅក្នុងប្រទេសហើយវិបត្តិជនធ្វើខ្លួនកំពុងហូរចូលរកនេះហើយជាលទ្ធផលនៃបដិវត្តន៍ពណ៌លទ្ធផលនៃការចងផ្លាស់ប្ដូរដល់គ្មានរបៀបទេឡើយមុននេះ
นเปรกรณ์สักอุยกรณ์เมียนปฏิวัติพวกสะสาอุยกรณ์ช่องเธอโดยเจ้าประชีสะสาเชื่อเธอเถอะอะไรเลยเฮียนเยี่ยสายสายปัดต่อปีปฏิวัติในกรมเกี่ยวประมาณเรื่องวาสนาเจ็บใจเรื่องเจ้ากรรมตาอุยกรณ์บ้านไอ้กระลำมาไว้บัดสังครีเมย์อะไรควบชุบวันเหรอเวียงอุยกรณ์แกหายจากเซ็กโปรเพียนกองบินกองบินสมรภูมิพอเราไว้เจอขาดสะพานเนี่ยมีเยอะที่ปฏิวัติว่าเลยเฮียไรมีจิตกรรมเบิกไรโดยกระตุ้นดาวพร้อมมันแม่เธอนโยบายจะสักดังนาตีก็ปัจจัยยอมเมียวัดที่ซอดเจี๊ยเลี้ยเราบอกเขาเหมือนแม่กรอนแต่ตามที่มาชายมาชายมาชายโดยเกลือจะว่างที่กูเวียเรียบจำตำนาการจัดตั้งอันวัดเรียบนั้นหายนี้มันมันจะยศในยุครังใจอุติฮอดเลยนะไม่เชื่อในยุครังใจพุทธคนแสนกระไรเมื่อเชื่อแต่เมียนในยุครังใจอุติฮอดหายใจเลยหายในยุครังใจอุติฮอดนั่งชวนช้างก็กึศมันหากจำแต่อันลายเปิดประกาศอันดังบ้าเยซูกรึนึงเอาไปเตยมองกับไอเบียดอกไม้ส่วนข้าจะนั้นปัญญาในเฟื่องได้คนแสนนักคนแสนเอาทั่วกรุ๊ปตีกันเลยหายไงที่คนแสนนั่งกับพวกมาชื่อแล้วจังบ้านอะไรวะก็จะเมื่อกรรมใดหรือจังบ้านอะไรวะได้เกิดสร้างในยามสว่างพอแล้วเลยจะได้พัดเนี่ยต้องหาเรื่องกับผมแต่ตัวสกายดอกนะหายโจมมาครั้งเฟซบุ๊กส่งแซลฟี่เดียดช่อมมันคลายช่อมใจจะกลางอะไรจำแซลประมาณแซลព្រះអង្គនឹងបងប្អូនជ្រាបហើយថាហ៊ុនសែនលើកឡើងពីចំនួនមនុស្សស្លាប់ច្រើនក្នុងពេលធ្វើបដិវត្តពណ៌និងក្រោយពេលបដិវត្តពណ៌នៅប្រទេសទូនីស៊ីប្រទេសអេស៊ីបប្រទេសអាល់ហ្សេរីប្រទេសលីប៊ីប្រទេសស៊ីរីនិងប្រទេសយេម៉ែនដែលសុទ្ធតែជាប្រទេសកាន់អំណាចផ្ដាច់ការដែលប្រជាពលរដ្ឋនៃប្រទេសទាំងនោះទម្លាក់មេដឹកនាំផ្ដាច់ការក្នុងប្រទេសដែលមានក្របខ័ណ្ឌជាប្រទេសឯករាជ្យមិនមែនជាប្រទេសរណបយួនដោយកម្ពុជាទេរីឯលទ្ធផលដែលមិនទាន់បណ្ដាលឲ្យប្រទេសទាំងនោះក្លាយជាប្រទេសប្រជាធិបតេយ្យច្បាស់លាស់នោះគឺដោយសារក្នុងប្រទេសនីមួយៗមានក្រុមបដិវត្តច្រើនក្រុមដែលចង់យកគំនិតរបស់ក្រុមខ្លួនមកដាក់អនុវត្តក្រោយជោគជ័យនៃការធ្វើបដិវត្តនោះទើបនៅមានការមិនទាន់ចុះសម្រុងគ្នារហូតមានការបន្តបង្ហូរឈាមគ្នាជាដើមប៉ុន្តែពេលវេលានឹងមកជាកត្តាបង្រួបបង្រួមជាតិរបស់គេក្នុងពេលអនាគតមិនខានមានប្រទេសទុយនីស៊ីជាឧទាហរណ៍ស្រាប់ប្រទេសស៊ីរីនៅតែមានការបង្ហូរឈាមជាបន្តព្រោះមេដឹកនាំផ្ដាច់ការបាសាអាឡាសាដមិនទាន់ប្រជាពលរដ្ឋផ្ដួលរំលំបានដោយសារតែអាឡាសាដមានការគ្រប់គ្រងគ្រឿងសព្វាវុធពីប្រទេសរុស្ស៊ីនិងពីប្រទេសអ៊ីរ៉ង់ហ៊ុនសែនបានលើកឧទាហរណ៍ប្រទេសអ៊ុយក្រែនដែលប្រជាពលរដ្ឋដេញអ្នកកាន់អំណាចផ្ដាច់ការចេញបានតែពុំទាន់បានសន្តិភាពដោយសារមូលហេតុត្រឹមត្រូវនៃបដិវត្តពណ៌លឿងទាមទារឲ្យអ៊ុយក្រែនផ្ដាច់ខ្លួនពីនឹមអាណានិគមសេដ្ឋកិច្ចរបស់រុស្ស៊ីប៉ុន្តែដែលរុស្ស៊ីបានលើកទ័ពចូលមកឈ្លានពានវាយកបានតំបន់ខាងជើងនៃប្រទេសអ៊ុយក្រែនគឺតំបន់គ្រីមេធ្វើជារណប
รคูดมาดอดไงนี่มันเข้าปีกัมพูชีได้เวียดนามโจชลินเปียนมุนขนมชนะมวยพรประบุโดยชัดสับประบุนให้ดักปุ่ยยองให้สมรินชี้สมนังฮอนแซนเอาครุบครองสรกนูไลฮอนแซนเนี่ยยีจะไปเรื่องปฏิวัติบังโฮชิมแต่ฮอนแซนมันได้ทั่วการเปรียบเทียบรวมเรื่องสถานการณ์ในกัมพูชีขนมชนะมวยพรประบุนโดยชัดสับประบุนตั้งนึงสถานการณ์ในอุยกรันขนมชนะปีปอนดับบุนหรือปีปอนดับพรำนูไลคือขนมกู้ดังบางฮันโปรชิปรัฐาการทั่วปะเดวัตชีอำเภออาวิชิมีนดอกจีดปูลอยจ้อมคือเอาระซาอำนายไรก้าระบอกคล้วนต่อตัวจีดปรุฮุนแสนบานเลิกชีสมโนธาตาขมายตระตุกเอาไว้และกำปองแต่เมียนแจ้งแสดงโดยระบอบระบอกคล้วนหรือมุ้ยกระช่องบานกาปราบดูคือบัญชีธาการทั่วปะเดวัตป้อนในกรมโปรตีนมาเชื่อมบุพีหนึ่งในกรีเมย์มีมูลให้จีการพลักดูระบบเติมเติมนะฮุนแซนโฆษณามันจองบานการพลักดูโดยฉะนั้นการโฆษณาระบบฮุนแซนจีตรงเวอร์ประช่างหนึ่งตุ้ยปีชันจะประชิบรถขมาจะแสดงนะขณะได้ระบบสามก๊กระบบครูนกงปงแต่คลายตัวจีระบบสามก๊กนุฮุนแซนแต่เองจะอ้างถ้ามันคลายปัจจุบันนุกงปงแต่พื้นสบอขยะขยะหนึ่งยุทธเนียกาที่นายจำปวดขมือได้บัญชีเอาจับเนี่ยเสียแปะเขาเอาขมือเนื้อที่นายจำได้เลือพระสาธิรณะดักกุกยื่นบันดังเจียงออกเนี่ยเฮ้ยเธอฮุนแซนจิตจุนกระเล็กกระเล็กเพราะเราไปคุยเจี๊ยประจำโดยจิตขนมเปิลบ่มใบจัวมนุษย์จุ่มนึกระบบปอลปอดดำใบจับปอลปอดบานโดยเมียนก้าอุปถัมปีนายกรัฐมนตรีสีนวัตราไทยตามรงวนเจียกาดูอ่อยไทยเจียธนูนึงปัวดำเนินสำงัดเจียดำยื่นกระดังได้ถาหุ่นแสนเลยแต่พระระบายเบาพระมาเตจีดขนมก้าอภิวัตขนมก้ากาเปียปริเชือขนมก้ากับบมพลายท่อนเทียนทองมาจีดนั่งมาชาจีดกุมพลิกถาอุยแกรนบัดบองแต่ดำบอลมวยระบักครูนฝนนกฝนสายกามปุจีกรองการดักนอระบบหุ่นแสนนึ่งบัดบองกัมพูชีกันดาวแต่งมูลเตลือยุ่นแต่มาดองบ้าดอรับนาหุ่นแสนเลยแต่ดักนอประเทศกัมพูชีดอรับนุกูลขมายขมิ้นออกกะหนึ่งกราวโชต่อสู้เตรียมจีก็ตรอนกัมพูชีกราวหมกวิ่งบางเตพรุ่งบรอควางวีนึงสำหรับจับดักกุกจีมันขานจีปีแซคือวิกุมบริมกูลขมายมันเอากราวโชแต่มาดองมาจองบ้านก่อตรอมาวิ้งตรายเตรียมกระดามมาชู้มกจิมวยพ่องนี่คือสมได้รัวฮุนแซนนี่เฮ้ยได้จีอุปสรรคสำหรับคนขมายเนี่ยสนาหาเจียดขนมโปรตีได้ปุ๊กกดมันเฮียนต่อว่าเตรียมเตียก่อตรอมาวิ้งลุกด้วยฉะนั้นยื่นจีคนขมายตรายจะกำติอาย้องอุปสรรคเจ้าดำใบก่อตรอขมายระบอยืนกุมท่าลายก่อตรอหรือกำปีเชือกร่มส่งใบแต่กัมพูชีกันดาลก็เตรยุนเวียกดับบานได้แต่ขมายยืงอัดยุลอมพีสเพียเวียปุดยุนเวียกันกับขมายยืงตั้งปิดในพรำปีท้ายมกราฉน้ำมีป้อนพรำบุญรอยจัดซับพรำบุญหมกมาแล้วได้วิโยกเลยทำหมกช่วยรมดอกขมายอ่อยพอดกีระบบปลปดพวกขมายได้ชอดนอมคณีออกกุลยุนหายทำไมมูจำนวนตระบันยุ่นเลือกมันตกอ่อยทั่วกิจการนโยบายจุ่มโนเวียส่วนบองโปนทำไมแต่งออกกันยุ่นเนื้อสเพียบปุ๊ดพองหุ่นแสนอุดปีการิจมรันกรบไหนหายฉรานแต่โยระบอบคล้วนแต่เปรียบเทียบหนึ่งระบอบทำไมกระห้องดำใบบัญเจอมปีอมนุษย์ระบอบคล้วนดำใบไอบองโปนโยชวะอมปีและขณะจีดจิงกุลุทนามสลายระบอบหุ่นแสนส่งบองโปนสำหรับกาวิเพียปริบเทียบระบอบหลบจุนจันบดในวิจิวอาจีสไรระวิ่งระบอบขมายกระหองนึงระบอบฮุนแซนโดยต่อเติมในระบอบลูกนิยรัฐมนตรีฮุนแซนแดนแซงจากกราวนรมเล็กประชีพรัฐเอาเปรียบเทียบชีวเพียบรูในสมัยปัจจุบันโดยหนึ่งชีวิตกาวิสามสปรัมชนะมุนนับไม่เอาเมื่อเคยทาระบอบนิกรอนบาลจีระบอบขมายกระหองนุเนตแต่รองสุกโดยตาระบอบปัจจุบัน
តែងតែចោទប្រកាន់ថាសម័យតៃជូដូចគ្នាឬអ្នកខ្លះថាអាក្រក់ជាងសម័យខ្មែរក្រហមទៅទៀតយើងសាកល្បងពិនិត្យមើលទាំងអស់គ្នាថាតើការចោទប្រកាន់នេះមានមូលដ្ឋានត្រឹមត្រូវដែរឬទេជាដំបូងយើងពិនិត្យមើលប្រព័ន្ធដឹកនាំប្រទេសនៃរបបទាំងពីរនេះសិនអ្វីដែលបានតែមានឈ្មោះជាផ្លូវការថាកម្ពុជាប្រជាធិបតេយ្យរបបខ្មែរក្រហមប្រកាន់លទ្ធិកុម្មុយនីស្តផ្ដាច់ការមិនជាប់ប្រជាពលរដ្ឋជាធំនោះទេរបបខ្មែរក្រហមគ្មានគណៈបកនយោបាយដូចណាក្រៅតែពីគណៈបកកុម្មុយនីស្តដែលកាន់អំណាចនោះឡើយរបបបច្ចុប្បន្ននេះវិញជារបបរាជានិយមអាស្រ័យរដ្ឋធម្មនុញ្ញនិងជារបបសេរីពហុបករដ្ឋាភិបាលកើតឡើងពីការបោះឆ្នោតដោយមានគណៈបកជាច្រើនចូលរួមប្រគួតប្រជែងហើយបើតាមប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមានទាំងគណៈបកប្រឆាំងមានទាំងគណៈបកបញ្ឆោតក៏ប៉ុន្តែត្រង់ថាការបោះឆ្នោតនោះត្រឹមត្រូវឬគេបន្លំបែបណាវាជារឿងមួយផ្សេងទៀតចំពោះការសិក្សារៀនសូត្រវិញពួកមេខ្មែរក្រហមភាគច្រើនបានទៅរៀននៅបរទេសអ្នកខ្លះបានសញ្ញាបត្របណ្ឌិតហើយត្រឡប់មកស្រុកវិញទើបទៅចូលរួមជាមួយចលនាតស៊ូនៅក្នុងព្រៃមេដឹកនាំបច្ចុប្បន្ននេះវិញភាគច្រើនរៀនបាន 4-5 ឆ្នាំហើយរត់ចូលព្រៃតែម្ដងពួកគាត់មិនបានទៅចូលរៀនក្នុងថ្នាក់នៅបរទេសដូចមេដឹកនាំខ្មែរក្រហមទេទាល់តែបានឡើងកាន់អំណាចហើយទើបពួកបរទេសគេនាំគ្នាតម្រង់ជួរយកសញ្ញាបត្របណ្ឌិតមកជូនដល់ផ្ទះតែម្ដងនៅក្នុងសម័យខ្មែរក្រហមសំដីទាំងឡាយរបស់មេខ្មែរក្រហមឬអង្គការคล้ายទៅជាមេពីដឹកនាំដល់ព្រះស្វាហើយអ្នកដែលហ៊ានទួដេញដោលពីសំដីរបស់អង្គការត្រូវគេចាត់ទុកថាជាអ្នកមិនដើរតាមមេគាដឹកនាំដល់ព្រះស្វានោះទេហើយត្រូវគេយកទៅវាចោលនៅក្នុងសម័យនេះវិញសំដីរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងរបស់អ្នកដឹកនាំដទៃទៀតត្រូវបានគេចាត់ទុកថាជាប្រសាសន៍ប្រកបដោយគតិបណ្ឌិតនិងបញ្ញាញាណដ៏ខ្ពង់ខ្ពស់ដោយសំដីរបស់លោកនាយករដ្ឋមន្ត្រីពោពេញទៅដោយគតិនិងបញ្ញាខ្ពស់ដូច្នេះសំដីដែលផ្សេងពីលោកគឺជាសំដីអគតិសំដីល្ងង់ខ្លៅថោកទាបជនទាំងឡាយណាដែលនិយាយអ្វីខុសពីសំដីលោកក៏ត្រូវគេចាត់ទុកថាជាក្រុមជនអគតិជនល្ងង់ខ្លៅជនថោកទាបចំពោះភាសាវិញក្នុងសម័យខ្មែរក្រហមពាក្យខ្មែរមួយចំនួនមានន័យបញ្ច្រាស់ទៅវិញឧទាហរណ៍ពាក្យថាយកទៅកសាងឬយកទៅរៀនសូត្រមិនមែនមានន័យថាមានតំណាងបានទៅរៀនសូត្រដូចន័យដែលយើងបានស្គាល់នោះទេប្រសិនបើអង្គការយកទៅរៀនសូត្រឬយកទៅកសាងគឺមានន័យថាយកទៅកំទេចចោលក្នុងសម័យតែជូរនេះគេមិនសូវឃើញមានការប្រើប្រាស់ពាក្យឲ្យបញ្ច្រាស់ទុយពីន័យដើមទាំងស្រុងដូចកាលសម័យពលពតទេពីគ្រាន់តែដូនេយខ្លះខ្លះពាក្យដែលយើងធ្លាប់ឮលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមានប្រសាសន៍ជាញឹកញាប់ដូចជាពាក្យថាការពាររដ្ឋធម្មនុញ្ញជាឧទាហរណ៍មិនមែនមានន័យបញ្ច្រាស់ថារំលាយរដ្ឋធម្មនុញ្ញនោះទេពាក្យការពារនៅតែមានន័យថាការពារដដែលគ្រាន់តែមិនការពាររដ្ឋធម្មនុញ្ញតែការពារអំណាចផ្ដាច់ការបើគេនិយាយថារដ្ឋាភិបាលនឹងធ្វើអ្វីៗគ្រប់យ៉ាងដើម្បីការពាររដ្ឋធម្មនុញ្ញគឺមានន័យថាត្រូវបាញ់សម្លាប់បាញ់ត្រូវចាប់មនុស្សដាក់គុកចាប់ដើម្បីការពារអំណាចអ្នកណាក៏ដោយឲ្យទៅធ្វើសកម្មភាពអ្វីមួយដែលអាចឲ្យមានដំណំគិតថាអាចប៉ះពាល់ដល់ការកាន់អំណាចរបស់ខ្លួនអ្នកនោះនឹងត្រូវប្រឈមមុខនឹងគ្រោះថ្នាក់ដល់អាយុជីវិតពីសំណាក់អាជ្ញាធរក្រោមពាក្យថាដើម្បីការពាររដ្ឋធម្មនុញ្ញនេះឯងនៅមានពាក្យមួយចំនួនទៀតដែលកំពុងពេញនិយមក្នុងវណ្ណៈមេដឹកនាំបច្ចុប្បន្ននោះគឺពាក្យអភិវឌ្ឍពាក្យនេះក៏មានន័យคล้ายពីន័យដើមច្រើនដែរប្រសិនបើមានតកាយណាចង្អុលទីតាំងណាដែលមានមនុស្សរស់នៅថាជាតំបន់អភិវឌ្ឍអ្នករស់នៅតំបន់នោះប្រញាប់បបួលកូនចៅនាំគ្នាវិចបង្វិចទៅរកដើមឈើជ្រកឲ្យហើយទៅបើចង្អុលចំព្រៃណាថាជាតំបន់អភិវឌ្ឍវិញមិនយូរមិនឆាប់ព្រៃនោះនឹងคล้ายជាទីរហោឋានដូចជាព្រៃឡង់ជាដើមចំពោះប្រជាជនវិញនៅសម័យខ្មែរក្រហមគេចែកជាពីរប្រភេទគឺប្រជាជនចាស់និងប្រជាជនថ្មីប្រជាជនចាស់គឺជាអ្នកដែលត្រូវបានពួកខ្មែរក្រហមក្តោបក្តាប់មុនឬដែលខ្មែរក្រហមហៅថារំដោះបានមុនរីឯប្រជាជនថ្មីគឺជាអ្នកដែលខ្មែរក្រហមទើបវាយដណ្ដើមបានតាមក្រោយនៅពេលដែលពួកគេវាយរំលំរបបលោកសេនាប្រមុខលន់នល់នៅថ្ងៃទី17មេសាឆ្នាំ1975ដូច្នេះហើយបានជាជួនកាលគេហៅប្រជាជនថ្មីថាពួក17មេសានៅក្នុងសម័យតៃជូនេះប្រជាពលរដ្ឋសាមញ្ញខ្លួនឯងហាក់ដូចជាមិនមានការបែងចែកក្រុមបកទេធ្វើឲ្យបាត់ទៅពួកគាត់អាចមានទស្សនៈគ្រប់គ្រងបកផ្សេងគ្នាក៏ដោយពួកគាត់រស់នៅក្នុងស្រុកភូមិដោយសុខសាន្តជាមួយគ្នាតាមពិតគឺអាញាធរនៅតាមមូលដ្ឋានទេដែលព្យាយាមបែងចែកតាមដានប្រជាជនថាជាក្រុមគ្រប់គ្រងគណៈបកនេះឬគណៈបកនោះបើពិនិត្យឲ្យមែនទែនទៅការបែងចែកពួកក្រុមហាក់មានទៅលើវណ្ណៈអ្នកដឹកនាំឯនោះទៅវិញទេគឺមានការបែងចែកយ៉ាងហោចណាស់3ក្រុមគឺមានក្រុមអ្នកចាស់
អ្នកថ្មីនិងអ្នកលក់ខ្លួនអ្នកចាស់គឺជាក្រុមអ្នកដែលបានរត់ទៅវៀតណាមរួចចូលរួមបង្កើតរណសិរ្សសាមគ្គីសង្គ្រោះជាតិថ្ងៃទី2ធ្នូដើម្បីចូលមកវិញបណ្ដឹងពួកខ្មែរក្រហមអ្នកចាស់ជាច្រើនមានតំណែងភូមិក្រាក់ក្រាក់និងមានតំណែងដឹកនាំសំខាន់សំខាន់ក្នុងជួរគណៈបកប្រជាជនកម្ពុជាអ្នកថ្មីគឺជាអ្នកដែលបានចូលរួមជាមួយរដ្ឋាភិបាលក្រោយថ្ងៃ7មករាអ្នកថ្មីអាចមានតំណែងធំធំសំខាន់សំខាន់ក្នុងបកនិងក្នុងរដ្ឋាភិបាលបានខ្លះដែររីឯចំណាត់ថ្នាក់ទី3គឺពួកអ្នកលក់ខ្លួនវិញគឺជាក្រុមអ្នកនយោបាយដែលលោកនាយករដ្ឋមន្ត្រីអូសទាញបានពីគណៈបកនយោបាយដទៃតាមការផ្ដល់លុយចាក់ឬតំណែងក្រុមអ្នកលក់ខ្លួននេះមិនសូវមានមុខតំណែងដែលមានឥទ្ធិពលក្នុងរដ្ឋាភិបាលឬមានឱកាសចូលជ្រៅទៅក្នុងជួរគណៈបកប្រជាជនកម្ពុជាទេចំពោះស្ថាប័នព្រះមហាក្សត្រវិញរបបខ្មែរក្រហមមិនត្រូវការស្ដេចទេសម្ដេចព្រះនរោត្តមសីហនុត្រូវបានពួកខ្មែរក្រហមឃុំព្រះកាយនៅក្នុងព្រះរាជវាំងក្រុងភ្នំពេញពួកខ្មែរក្រហមចាត់ទុកថារបបសក្តិភូមិជារបបជិះជាន់ធ្វើស្រែលើខ្នងរាជផ្ទុយទៅវិញរបបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនលើកតម្កើងព្រះមហាក្សត្រតាមពិតគឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះហើយដែលបានលើកសម្ដេចព្រះនរោត្តមសីហនុជាព្រះមហាក្សត្រឡើងវិញដោយមិនចាំបាច់ឲ្យព្រះអង្គពិបាកនឹងចូលរួមប្រគួតប្រជែងក្នុងការបោះឆ្នោតឬចូលប្រឡូកក្នុងឆាកនយោបាយឡើយទោះពីពួកខ្មែរក្រហមដែលចាត់ទុកថាព្រះមហាក្សត្រគ្មានប្រយោជន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចាត់ទុកថាស្ថាប័នព្រះមហាក្សត្រជាគន្លឹះមួយជាពិសេសក្នុងការដណ្ដើមសិលឹកឆ្នោតដូច្នេះហើយបានជាលោកយកចិត្តទុកដាក់នឹងកិច្ចការព្រះបរមរាជវាំងខ្លាំងណាស់រហូតដល់ទៅចាត់ឲ្យមានមន្ត្រីជាន់ខ្ពស់ពីគណៈបកប្រជាជនកម្ពុជាទៅចាំហែហមជួយតាមដានមើលកិច្ចការរបស់ព្រះអង្គផងលោកនាយករដ្ឋមន្ត្រីខ្លួនឯងវិញក៏ធ្លាប់មានប្រសាសន៍ជាសាធារណៈដែរថាលោកនឹងតាមការពីស្ថាប័នព្រះមហាក្សត្រជារៀងដរាបរហូតដល់ពេលណាដែលព្រះមហាក្សត្រឈប់ធ្វើតាមបញ្ជាលោកទើបលោករំលាយចោលចំណែកវិស័យសាសនាវិញរបបខ្មែរក្រហមមិនអនុញ្ញាតឲ្យមានសាសនាអ្វីទាំងអស់ព្រះសង្ឃត្រូវពួកខ្មែរក្រហមចាប់សឹកហើយបញ្ជូនទៅឲ្យធ្វើការនៅតាមការដ្ឋានសម័យតែជោគព្រះពុទ្ធសាសនាមានការវិវត្តផ្លាយគួរឲ្យចាប់អារម្មណ៍ព្រះភិក្ខុសង្ឃរួមទាំងសម្ដេចសង្ឃផងអាចដើរឃោសនាឲ្យគណៈបកប្រជាជនកម្ពុជាបានដោយមិនត្រូវបានចាត់ទុកថាខុសនឹងពុទ្ធអោបាទេតែព្រះសង្ឃដែលមិនឃោសនាឲ្យគណៈបកប្រជាជនកម្ពុជាហើយងាកមករួមដៃជាមួយប្រជាពលរដ្ឋក្នុងការស្វែងរកយុត្តិធម៌សង្គមទើបត្រូវអាញាធរចាត់ទុកថាជាព្រះសង្ឃខ្លាញ់ខ្លាយមិនគោរពប្រតិបត្តិតាមគន្លងព្រះពុទ្ធសាសនាហើយត្រូវគេចាប់ដាក់គុកឬដេញវាយទាំងមិនទាន់ចប់ទីក្រុងភ្នំពេញវិញកាលពីសម័យខ្មែរក្រហមគ្មានប្រជាពលរដ្ឋធម្មតារស់នៅទេខ្មែរក្រហមដេញប្រជាជនចេញអស់ឲ្យទៅធ្វើការនៅឯស្រែក្រុងភ្នំពេញសម័យឥឡូវមានមនុស្សរស់នៅកកស្ទះមិនមានការបណ្ដេញមនុស្សចេញទាំងអស់ដូចសម័យពលពតទេគេដេញតែតំបន់ដែលត្រូវអភិវឌ្ឍដោយដុំដោយដុំដូចជាតំបន់បឹងកក់បុរីកៃឡានិងដីក្រហមជាដើមនិយាយពីការអភិវឌ្ឍវិញគុំទៅយកសម័យខ្មែរក្រហមមកប្រដូចនឹងសម័យនេះឲ្យសោះសម័យខ្មែរក្រហមភ្នំពេញកាត់ជ្រាបគ្មានការអភិវឌ្ឍអ្វីទាំងអស់ក្នុងសម័យដែលជួបគេអភិវឌ្ឍគ្មានសល់ចន្លោះណាមួយដុំទេដីទួលច្បារក៏អភិវឌ្ឍឲ្យទៅជាផ្ទះល្វែងជាធនាគារបឹងធម្មជាតិដែលមានមនុស្សរស់នៅក្បែរមាត់បឹងក៏គេបណ្ដេញមនុស្សចេញរួចចាក់ដីលុបបឹងដើម្បីអភិវឌ្ឍទាំងស្រុងតែម្ដងសាលារៀនមន្ទីរពេទ្យរោងកុនរោងល្ខោនជាតិក៏ត្រូវគេអភិវឌ្ឍឲ្យទៅជាផ្ទះល្វែងជាកន្លែងម៉ាស្សាការ៉ាអូខេកាស៊ីណូឬជាផ្ទះបនជាដើមខ្មែរក្រហមមិនមានលុយចាយទេស្វ័យត្បិតតែគេបោះពុំលុយមែនតែគេមិនដែលបញ្ចេញឲ្យប្រជាពលរដ្ឋចាយឡើយក្នុងសម័យដែលជួវិញលុយប្រភេទណាក៏មានដែរលុយរៀលលុយដុល្លារចាយពេញក្រុងលុយបាតលុយដុងចាយពេញប្រទេសហើយបើនិយាយអំពីសិទ្ធិក្នុងការផ្សាយនិងទទួលព័ត៌មានវិញរបបខ្មែរក្រហមមិនអនុញ្ញាតឲ្យមានសោះតែម្ដងរបបនោះគ្មានវិទ្យុទូរទស្សន៍ឬកាសែតណាក្រៅពីរបស់អង្គការទេសម័យដែលជួវិញវិទ្យុទូរទស្សន៍កាសែតឯកជនមានប្រងព្រឹត្តរាល់មិនអស់ហើយអាចសរសេរសរសើរពីសម្ដេចបានដោយសេរីអ្នកកាសែតណាឬស្ថាប័នព័ត៌មានណាដែលមិនសរសេរសរសើរសម្ដេចត្រូវគេចាត់ទុកថាជាអ្នកកាសែតប្រឆាំងជាក្រុមអកតេឬជាក្រុមអ្នកនៅបរទេសមិនសូវយល់ពីស្ថានភាពពិតនៅកម្ពុជាសរសេរដើម្បីតែបន្តិចបង្ហាក់ដំណើរអភិវឌ្ឍរបស់សង្គមជាតិបើសរសេររិះគន់ខ្លាំងគេចាប់ដាក់គុកឬបាញ់ចោលតែម្ដងការធ្វើបាតកម្មសវ៉ាក៏មិនអនុញ្ញាតឲ្យមានដែរក្នុងសម័យពលពតសម័យនេះគេអនុញ្ញាតឲ្យមានការធ្វើបាតកម្មសវ៉ាខ្លះដើម្បីឲ្យស្របទៅនឹងនិយមន័យនៃសង្គមប្រជាធិបតេយ្យក៏ប៉ុន្តែប្រសិនបើការធ្វើបាតកម្មនោះបែបក៏ក្រៅក្នុងជួយបន្តិចបាតកោទាំងនោះលែងត្រូវគេចាត់ទុកថាជាបាតកោទៀតហើយ
គេបង្កើតឈ្មោះថ្មីថាជាក្រមជនអនាធិបតេយ្យរួចគេបាញ់សម្លាប់ចោលតែម្ដងក្រោមហេតុផលថាដើម្បីរក្សាសន្តិភាពនិងសវត្ថិភាពសង្គមនៅសម័យខ្មែរក្រហមស្ថាប័នមួយចំនួនដូចជាកាកបាទក្រហមជាដើមត្រូវខ្មែរក្រហមបំបត្តិមិនឲ្យមានក្នុងសម័យដែលជួលោកចុកចិត្តទុកដាក់ខ្លាំងណាស់ចំពោះស្ថាប័នមួយនេះរហូតដល់លើកដំកើងភារយារបស់លោកជាមេដឹកនាំទៀតផងតាំងពីសម្ដេចកតេប្រសិទ្ធបណ្ឌិតបានឡើងដឹកនាំមកកាកបាទក្រហមកម្ពុជាបានរីកចម្រើនខ្លាំងណាស់ហើយបន្តិចម្ដងបន្តិចម្ដងកាកបាទក្រហមកម្ពុជាបានបំពេញមុខងារបន្ថែមលើពីនីតិរបស់ខ្លួនរហូតសង្ឃ្លាយជាសេនាធិការពង្រឹងគណបកប្រជាជនកម្ពុជាយ៉ាងមានប្រសិទ្ធភាពដោយស្ថិតក្រោមការដឹកនាំដ៏ឈ្លាសវៃរបស់សម្ដេចកតេប្រសិទ្ធបណ្ឌិតដូច្នេះកាកបាទក្រហមកម្ពុជាលឹកបីរន្ទឺណាស់មានអ្នកនិពន្ធមួយចំនួនខំបូជាប្រាជ្ញាស្មារតីនិងកម្លាំងកាយចិត្តទាំងអស់ដែលខ្លួនមានដើម្បីនិពន្ធបទចម្រៀងនិងសរសេរបទយកការលើកសរសើរពីស្នាដៃរបស់សម្ដេចកតេប្រសិទ្ធបណ្ឌិតក្នុងការដឹកនាំស្ថាប័នដ៏អស្ចារ្យមួយនេះអ្នកខ្លះខំសរសេរនិងខំផ្សាយលើកសរសើរអំពីកាកបាទក្រហមកម្ពុជារហូតដល់ធ្លាក់ខ្លួនពីអ្នកនិពន្ធទៅជាបានងារជាឯកឧត្តមទៅវិញហើយប្រហែលដោយការជឿជាក់ក្នុងការដឹកនាំរបស់សម្ដេចកតេប្រសិទ្ធបណ្ឌិតនេះដែរឈ្មោះអ្នករ៉ូស៊ីធំធំមួយចំនួនក៏តម្រង់ជួរគ្នាខ្ចប់លុយមកជួយកាកបាទក្រហមកម្ពុជាទោះជាមានការអំពាវនាវឬមិនមានក្តីពួកឈ្មោះទាំងនោះហាក់មានទឹកចិត្តជ្រះថ្លាណាស់ពួកគាត់គ្មានចង់បានអ្វីក្រៅតែពីបានឈរថតជាមួយសម្ដេចកតេប្រិទ្ធបណ្ឌិតដើម្បីបដិទ្ធពង្រីកយកទៅតាំងហាងរបស់ខ្លួនគ្រាន់តែឲ្យគេឯងគោរពបូជាតែប៉ុណ្ណោះបាទនេះគឺជាការសាកល្បងប្រៀបធៀបមួយចំនួនពីសម័យខ្មែរក្រហមនិងសម័យដៃជួរតើរបបទាំងពីរនេះដូចគ្នាឬខុសគ្នាយ៉ាងណានោះសូមលោកអ្នកស្ដាប់សម្រាប់ចិត្តខ្លួនឯងចុះខ្ញុំជុនច័ន្ទវុតវិទ្យុអាស៊ីសេរីវ៉ាស៊ីនតោនហ៊ុនសែនធ្លាប់បានអូសទុកបណ្ដោយទឹកដោយជោគជ័យហ៊ុនសែននៅតែប្រើយុទ្ធវិធីរបស់គ្រូយួនដដែលនេះដោយគ្រវែងរូបភាពជាគិង្គក់លក់ថ្នាំស្រែនេះទៅឲ្យមេដឹកនាំគណៈបក្សសង្គ្រោះចោលទៅវិញព្រោះខ្លួនព្យាយាមបិទបាំងលទ្ធផលអវិជ្ជមាននៃការគ្រប់គ្រងរបស់ខ្លួនហើយខំបំពងវណ្ណកម្មដ៏ស្ដួយស្ដើងរបស់ខ្លួនដែលជាវណ្ណកម្មដែលភាគច្រើនជាស្នាដៃរបស់បរទេសជាម្ចាស់ជំនួយរបបខ្មែរក្រហមជារបបអាលខ្មៅពាក់ស្បែកជើងកងឡានហើយរបបហ៊ុនសែនជារបបអាលខ្មៅចងក្រវ៉ាត់កពណ៌ពាក់ស្បែកជើងអង្គប្រងនៅក្នុងរបបអាលខ្មៅមានទ្រឹស្ដីថាអង្គការលើថ្នាក់លើមេកងលើស្រេចតែមេកងស្រេចតែសមមិត្តបងបងចុះបច្ចុប្បន្នពេលចាត់វិធានការម្ដងសំលេងចេញពីសមត្ថកិច្ចមិនបានបញ្ជាក់ថាតាមមេត្រាណាច្បាប់ណាគោលនយោបាយណាទេគឺតាមបទបញ្ជាមេតាមអនុសាសន៍តាមការណែនាំពីថ្នាក់លើមេបញ្ជាមេប្រាប់ឡានឹងឡាសកម្មភាពមនុស្សធម៌ជួយជួនរងគ្រោះរបស់មន្ត្រីអង្គការសិទ្ធិមនុស្សបើទោះជាក្នុងពេលសង្គ្រាមក៏ដូចជាក្នុងពេលប្រយុទ្ធនៅសមរភូមិក៏ត្រូវបានការការពារពីភាគីប្រយុទ្ធយ៉ាងម៉ត់ចត់នោះដែរហើយដើម្បីពួកមន្ត្រីអង្គការសិទ្ធិមនុស្សទាំង5នាក់ត្រូវជាប់ពន្ធនាគារហ៊ុនសែនមិនបានផ្ដល់យុត្តិធម៌ដល់ជនរងគ្រោះទាំង5នាក់នោះទេប៉ុន្តែបែរជាវិនិយោគធនធាននិងកងកម្លាំងច្រើនលើសលុបលើអ្នកពាក់អាវខ្មៅទៅវិញរដ្ឋាភិបាលបានចំណាយថវិកានិងធនធានច្រើនណាស់លើការជ្រើសរើសកងកម្លាំងវិធានការបង្ក្រាបតែរដ្ឋមិនបានយកចិត្តទុកដាក់ខ្លាំងលើការកាត់បន្ថយមូលហេតុនៃបញ្ហានិងឫសគល់នៃបញ្ហានោះទេធ្វើដូចនេះបញ្ហាមិនត្រឹមតែមិនអាចកាត់បន្ថយបានទេតែផ្ទុយទៅវិញបញ្ហារឹតតែកើននិងរឹតតែរាលដាលរហូតដូចគ្នានោះដែររដ្ឋាភិបាលអាយ៉ងមិនបានប្រើថ្នាំព្យាបាលសម្រាប់មេរោគឬរោគបង្កទេតែបែរជាប្រើថ្នាំដ៏ច្រើនលើសលប់ដើម្បីព្យាបាលចង្កោមរោគសញ្ញានិងរោគសញ្ញាទៅវិញជំងឺមិនជាទេតែផ្ទុយទៅវិញជំងឺមិនត្រឹមតែមិនជាសះស្បើយគឺថែមទាំងរីករាលដាលនិងបង្កជាជំងឺផ្សេងៗទៀតផងរដ្ឋាភិបាលអាយ៉ងមិនបានផ្ដល់សិទ្ធិឲ្យសហគមន៍ប្រៃឈើវិញលិញ
ดำใบไถ่ต้มกวมเปี๊ยกาเปี๊ยนังสถิชิมจ้าลือประสาคุมตีแต่เก็บใบชีบังกระตระทบาลปริชื่อรีบจ้องกองกำลังดำใบดะตามพลื้อคงตรูจับเชื้อให้ลุกดำใบหยกเลยใช้ขี้เจตุมร้องพระเลือกตึกจัดตัวเองวิธีนาการแบบนี้มันตรมแต่กิมีประสิทธิเพียบดีคือแทนจังรลุกออกประเชื่อตัวเจียนรัฐบาลย้อนมันบานวิโยกหรือการตุลปินิตกุมอ่อนเงินการรมลบสถิการเงียหรือกรรมข้อพิธากายหรือปีมจ้ารงจักรเดนังกายลมอ้อยนาการดอกสายวิเวียดการเงียอ่อยบานประสิทธิเพียบนักเจปนใต้ใบจีเรียบจ้อมกองกำลังจราจรกรมจราจรแผ่นจราจรเลือดลุกดำใบบังคราบเลือดกรรมก่อสมได้มาเตะตัวเองรัฐบาลยองบรรบานวิญญาณจราจรเลือดกาปดอลกลุ่มรู้สละทัวละอ๋อปีธนาดกนอมอบรมสละทัวดอลปฏิบุรัตวิเทียนกากัดบันทอยกาพระพระเครื่องสว่างละนั่งละดำใบกัดบันทอยครัวธนาชราจรเตแต่ใบจะสบายจัดหนึ่งวินิยกจราจรเลกาปุ่งรีกองกำลังสำหรับพระปีในรงค้านดอกกาทั่วดำนาจราจรหนึ่งบ้านลุยจราจรใจเขี่ยจีสมรุ่งพระเลือกตึกชัดถวิงทั่วแบบนี้มันอาจจัดบรรทอยกรุธนาชราจอบานจราจรเดรัฐบาลย้อมมันบานปุ่งรีปุ่งเรื่องวิทยาการปีธนากรมปูลกรมออยปุกรลุยตามระยะประกาศตรอบสมบัติโดยจมหอแจ้งกรุษาหนึ่งเมียนการทั่วสาวนากรรมประจำชั้นน้ำเลือดจมโน้เลือดจมนายเด้แต่ใบที่สบายเจ็ดจับไตรโต้ตายและซาไตรทมเตวิงวิธีนาการแบบนี้มันตรมแต่มันอายกัดบรรทอนอำเภอปุกรุลอยบานเทวันแต่แทมจังบังคอไอเมียนกลมลิดหรือเรื่องเนี่ยเมียนนั่งเนี่ยกรอกันแต่ขู่อำเภอปุกรุลอยกันแต่จราจรนั่งบังกอไอเมียนอาสเทรุเปียบสังคมเตอร์อนาคตโดยดังให้พอลคลาคลาดูอันรีบรอบมองนี้ตาตุงเวอร์บอฮอนสันจีตุงเวอร์บอจุนได้บำราจีดรู้จีตุงเวอร์บอจุนได้กบฏประยอจีดให้พอลได้ทั่วไอฮอนสันอาจในขนมอำนาจบานเชียงสามสับฉน้ำคือโดยสาฮอนสันโยกรีจีนยมทั่วจีชัดบังปรุแต่ปรุชีปรุษนึกสละลายกระไรกรุบสระไรจีริงบอดเพลงเลือกโจรงตุงจีดส้มอ้อยเทวดาเรศามหาสัตย์ยื่นดอกแดงแต่โลกแสนสมัติตามเฟซบุ๊กมีเม็ดเต็มตุ้ยปีนี้หายบานเสียเสถามส้มอ้อยขมายชกจีริงบอดเทวดาเจ้าได้หมกช่วยแต่ผู้เจ้ากบจีดจีดจีริงจุ่มเรียงจีดเลี้ยงเพลงจีดขมายสับไนคือจูนโปปุกบอดจีดหนึ่งเจ้าจังไรหลวงจีดโดยเช่นทำไมเธอชอบกรุบตุงจีดเขาแต่จีดจุงลำนางเจ้ากบอดจีดขยมกันแจกเก้คือยื่นตัวตัวเหมือนบานโตแต่เตี้ยเตะบานนั่งแต่บานโตคือสักขมายจีนยังส่งปุ่นเทวดาอ่อยเรียตามหาสัตว์เจ้ายื่นอ่อยบานรุงเรื่องแต่ปุ่นเจ้ากบอดจีดปู่สำพังนั่งปู่ปรีใบซ้ายจึงจุ่ยเชียมคือชิลังบอนออยเตวดาเจ้าเตวดาสำพังออยมักช่วยปู่เจ้ากบฏจีดมักบำพลานจีดปู่ลอยจ้ำคือออยมักสำรับครุ่นไอ้นั่งจีดซ่าไอ้โรลี่ก็นั่งหายเนื้อมันตอนดังครุ่นเข้ามันตอนชกชิลังจีดไอ้ก็ละงงมาแล้วโรคชื่อพ้องมันบานนั่งโรคปุยซ่าดอกเตยจีดไอ้น้าในขนมโลกหมกเปรียบประดุจเมียนปุ๋ยซักก็มันกระล่อมนังเก้ขมังหมกสำหรับหายอ้อกุนขมังบอนเทวดาขมังเอาช่วยขมังทิศได้เมียนเต้ขนมประวัติศาสตร์ปิภพโลกปุ๋ยเวียกบอดจีดลุ่ยจีดบ่มพลานจีดเพื่อกันเจ้าบอร์เต้ขยมบอร์เต้ก็มันจำหนึ่งโยนตามจัดสนามนี้มันตอนจับดามสรุปบุญพ้องเทวดาบทไตรกบลมหาพรหมมันเนี่ยบานจะหายจมวยสว่าจับกระลอกสรกขมายโดยช่วยอาควังหนึ่งปะปุชกายบำราญอ่อยมูลคลายพ่อสามจอดประกันบ่มเปลี่ยนแจงอำนาจ
ถ้าเนี่ยเธอปฏิบัติปัวบ่มบ้าบ่มบ่อสาธารณะรู้จักจับจองเนี่ยสนาหาจีบเนี่ยสารลันยุติธรรมสังคมนึ่งประจิตถ้าปฏิยกถ้าดักกุ๊กเมียนฟิลกำนัดขมักเก็นนะขมักเก็นนะขมักเก็นนะสลับเฮ้ยทุ่มชกจีนจมเรียงชกุดชกเลงเพลงบอดละงี้ยังเออชกบอลเจวดาเจ้าอ้อยหมกจุยเจ้ามหาศัตรูเจ้าเนียงเมียดาสำพังจีบเนียงอาปรีจึงจุ่ยเชียมขม้าเงียงตีเต้อกุมอ้อยปู่เวียนเออต่อกูนต่อเจ้าต่อพูดบอดจีบขม้ายื่นต่อตัวจีบตรึกประชังกุมติดปู่เจวดาเจ้าเจงอ้อยอ้อโรคเจวดาทำไมได้สละลันยื่นช่วยไทยรักษาการตียื่นเตยประชังนึงกำติดสำนายน้ำอาณาในกุ้มระบอกเจ้ากบฏเหตุได้บำเพ็ญจนชลีฉบับประดับธรรมนุนทำไมเตยบำเพ็ญครุฑสถาบันอย่างอ้อระบอกปุ๊กกบฏนึงใกล้เหี้ยรบจังมหาศาลความตรอเช้านึงสำนักไม้เมฆไม่เจี๊ยบผ่องนี่จีมสบายแต่มวยกุดกู้ขาถูกปะในวัดทำไมได้ผู้ชายยืนบานสร้างสาระบองจะรันเลือกหมอหายฝันบ้านสำไรปรุยืงในชื่อจังหลังเงิดหลังง่วงเธอเลือกเทวดาเจ้าเทวดาสำพังใบซ้ายนึ่งมหาศาลเจ้ากบฏเกียรติกันเจ้าบ่อรถเตะเกียรติขมังสัตว์ระบอบผู้ชายยืงรอบดำน้อจิตหมดปนชนะหมอหายยืงขมิ้นจมรุ่นหนักเสียงเสียดีสมองโผล่เธอจะไปชารณาโรคหายท้อลอยบานจะบาดหัวสวายโรคเทียดปุ๊บหายตรึกต่อสู่เลือกต่ำหลายชีวิตดังใบรูปในขนมเสรีเพียบนั่งสกัดในทรายทนูเจียมรสเจียบโดยชาดอตีแล้วกำปุ้งริจมร้านลุดลอกขนมลูกนิพองขมาเอ้ยกล่าวหลังอาน้อยอาปุ่มรึงปุ่มริอาณาณิคมระบอบเวียเลือกกำอาน้อยอาปุ่มริปุ่มรึงอาณาณิคมระบอบเวียเลือกกำปุ่มเจียตามระยะระบอบพระกาฮุนเซนปักประชีจุนยวนได้วิบังการปีทั้งไงมาภัยประบายมิถุนเนี้ยชนำมวยป้อนประบุนร้อยหาสมวยหมอกคือมีอายุหกสิบแปดชนำหายคือจีปักคอมมิวนิสต์อันดูจันบังการได้โฮจิมินห์ขนมชนำมวยป้อนประบุนร้อยสามสิบคือจีนโยบายยุนนบันยากรรมยังจะแสดงก็คือจีตงเวิร์กบอดจีดในฮอนไซน์ยังเจ็ดได้ได้ทำไมมันเติร์ช่วยอาณาณิคมยุนอาจบรรทออรุณในกัมพูชีตามกาสุ่มกระลงโจรมอชนาทขนงระบอบประกาศปะประชาชนยุนดามใบจันหอยจันเทียนนุไลปัดวัดกาชุกได้กำปองตริกดอกดาลพร้อมเพรียดนำปุกขิจโรยแต่ขนงสมาร์ได้แต่ขนงสกรรมอภิษส้มอมปิวเหนียวอ้อยทำไมรวบรวมกันเนี่ยดังยวนฮานอยดำใบเตียมเตียไอกรีดนั่งดำดำสถิสไรเพียบนั่งลัทธิประจิตทบทายปีฮอนแซนชวนปลายกานั่งปะประจิตชวนอายองยวนจีมอนสันสมชวนรวมจิตสลับอัตถิบายนั่งวิพีระบอลูอุจาในปฏิวัติการชุบโดยต่อเติมชุมเรียบสู้บองโพนชวนรวมเชียดได้สดับวัตชุกปะในวัดกาชุกแต่งขนมสลบแต่งกระสลบคนแสนเจียจุนกบฏเชียดเจสไดนั่งเจียจุนปลายกาเจสไดได้กำปองทัดในเลยฉบับนั่งทัดขนมในตอนระเพียบอย่างเจสไดบ้านประกาแบบชุมเลยเดริชานอย่างเจสไดถ้าเวียนนักบรรทออเทอร์เจนในยุครัฐมนตรีระหดดัชนามปีปอนมาไปใบหรือจงชนะปีปอนมาไพ่ประบายเตียดนี่เกี่ยวกาประกาในชนนักกาเมืองเงยลัทธิประเจตปไตได้นังอาเตรประเชียเชียดมาเวียตอบไว้โดยสัตสกายหรือโดยกาดาฟีได้ประเชียเชียดลิบีบานเตียงปีลูตักมอกสำลับโดยชนะได้
ដូច្នេះនៅប្រទេសកម្ពុជាស្ត្រីស្លាប់រស់ដែលកំពុងប្រឈមមុខដាក់គ្នាជាក់ស្ដែងគឺហ៊ុនសែនបកប្រជាជនយួនទល់នឹងប្រជាជាតិខ្មែរដែលនៅពីក្រោយការប្រឈមមុខស្លាប់រស់ដ៏ជាក់ស្ដែងនេះគឺយួនហាណូយដែលគាំទ្រហ៊ុនសែនបកប្រជាជនប្រើឲ្យវាជួយពង្រឹងអាណានិគមយួននិងយួននូពនីយកម្មលើកម្ពុជាថាប្រជាជាតិខ្មែរសុខចិត្តស៊ូទ្រាំរស់ដើម្បីស្លាប់ដោយជំងឺមហារីកយួនហាណូយនិងហ៊ុនសែនយ៉ាងជាក់ស្ដែងនេះបន្តទៀតឬបើខ្មែរសម្រេចចិត្តត្រូវងើបបះបោឬបំរះថាប្រជាជាតិខ្មែរត្រូវងើបរំដោះមាតុភូមិកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរតាមយុទ្ធវិធីណាឈឹមផលវិរុនតំណាងឲ្យគណៈបកប្រជាជនប្រកាសថាសន្តិភាពមានតម្លៃជាងលទ្ធិប្រជាធិបតេយ្យតែនៅវេណេស្វេឡាព្រោះមានវិបត្តិសេដ្ឋកិច្ចនិងសង្គមកិច្ចប្រជាពលរដ្ឋគេនាំគ្នាធ្វើញត្តិទាមទារឲ្យមានការបោះឆ្នោតរើសប្រធានាធិបតីសាជាថ្មីសុំទម្លាក់លោកម៉ាឌូរ៉ូបច្ចុប្បន្នឲ្យចេញពីអំណាចនៅសហរាជាណាចក្រអង់គ្លេសគឺប្រជាពលរដ្ឋដែលប្រើសិទ្ធិរបស់គេដើម្បីបោះឆ្នោតសុំឲ្យរាជាណាចក្រនេះចេញពីសហភាពអឺរ៉ុបតែតំបន់អេកូសគេបោះឆ្នោតប្រឆាំងការរត់ចោលអឺរ៉ុបនេះគឺ 60% សំឡេងឆ្នោតមិនយល់ព្រមចេញពីអឺរ៉ុបទេនៅអេស្ប៉ាញព្រោះអស្ថិរភាពសភាអ្នកដឹកនាំគេក៏ហ៊ានរៀបចំការបោះឆ្នោតសាជាថ្មីគឺយកលទ្ធិប្រជាធិបតេយ្យគោរពឆន្ទៈប្រជាជាតិធ្វើជាដំណោះស្រាយនៅស្រុកខ្មែរព្រោះហ៊ុនសែនបកប្រជាជនកំពុងក្បត់ជាតិខ្មែរយ៉ាងចាក់ស្ដែងហ៊ុនសែនមានប្រវត្តិរត់ទៅធ្វើជាកូនទាហានខ្មែរក្រហមតំបន់រំដោះពេលសៀនុស្រែកអំពាវនាវពីប៉េកាំងឲ្យរាជខ្មែររត់ចូលព្រៃម៉ាគីក្រោយថ្ងៃ18មីនា1970គឺក្រោយលោកលន់ណុលនិងសភាខ្មែរទម្លាក់សៀនុព្រោះសៀនុសុំក្រលំចូលដៃចូលជើងជាមួយយួនហាណូយអនុញ្ញាតនិងបណ្ដោយឲ្យយួនវៀតកុងចូលមកតាំងទីតាំងតបក្នុងប្រទេសកម្ពុជាប៉ុន្តែហើយហ៊ុនសែននៅពេលបុណ្យខួបទី65នៃគណៈបកប្រជាជនបដិវត្តកម្ពុជាបានដាក់កំហុសថាសង្គ្រាមកើតមកពីអ្នកសាធារណរដ្ឋលន់ណុលបន្ទាប់មកពេលយួនហាណូយបង្កជំលោះជាមួយប៉ុលពតក្រុមហេងសំរិនជាសឹមហ៊ុនសែនក៏រត់ទៅសុំចោះចូលធ្វើជាកញ្ចាស់យួនហាណូយក្នុងឆ្នាំ1978យួនហាណូយក៏មានលេសថាជាសង្គ្រាមស៊ីវិលហើយចូលឈ្លានពានកម្ពុជារួចបន្ទប់ឲ្យហ៊ុនសែនធ្វើជាអាយ៉ងដាច់ថ្លៃមានឋានៈជារដ្ឋមន្ត្រីក្រសួងការបរទេសពីថ្ងៃ7មករា1979មកហ៊ុនសែនវាបានបំរើយួនហាណូយរហូតនឹងរេរាតាមមហិច្ឆតាផ្ទាល់ខ្លួនតាមការក្បត់មេវាខ្លះៗដែលក្លាហានយ៉ាងហោចណាស់ថាគេពំសុកចិត្តធ្វើជាកញ្ចះយន្តដាច់ថ្លៃទេមានប៉ែនសវណ្ណចាន់ស៊ីជាដើមថ្ងៃ28មិថុនា2016នេះហ៊ុនសែនវាហ៊ានប្រកាសអត់ខ្មាស់ប្រជាជាតិខ្មែរដើម្បីរំលឹកថ្ងៃខួបគណៈបកប្រជាជនក្បត់ជាតិដែលមានអាយុ65ឆ្នាំមកហើយគឺគណៈបកនេះកើតនៅថ្ងៃ28មិថុនា1951ដូច្នេះគឺហ៊ុនសែនម្នាក់ឯងដែលចេញមុខយ៉ាងជាក់ស្ដែងក្បត់ជាតិខ្មែរបំរើយួនហាណូយទាំងក្នុងការបង្ក្រាបប្រជាជាតិខ្មែរទាំងក្នុងការលួចបន្លំឆ្នោតគ្រប់សម័យកាលទាំងការកាន់ក្តាប់កងកម្លាំងលានានៅក្នុងកម្ពុជាដោយបានប្រើល្បិចកលយុទ្ធសាស្ត្ររំលាយកងកម្លាំងត្រីភាគីឲ្យរលាយអស់ដោយអំបិលត្រូវទឹកដើម្បីវាអាចបង្កើតបាននិងពង្រីកពង្រឹងកងកម្លាំងផ្ដាច់ការផ្ទាល់ខ្លួនរបស់វាក្រោមផ្លាកកងទ័ពនៃរាជាណាចក្រអច្ឆរិយៈខ្មែរទីមួយក្នុងបរិបទដែលហ៊ុនសែនជាអ្នកប្លន់អំណាចនៅកម្ពុជាយ៉ាងនេះហើយទើបមានក្រុមត្រោពងហ៊ុនសែននៅក្នុងបកដែលគេនាំគ្នាធ្វើជាអ្នកនាំពាក្យនៃបកនិងរដ្ឋាភិបាលហ៊ុនសែនក្បត់ចិត្តឯងដើម្បីបំរើគ្រួសារប
พองบำรักมาพยานังปะปุ่พองคือสามกาพลอนสำบัดเจ็ดแต่ครัวซาฮอนแฟนดังออกครุปิตีบานคลายเชียมหาสัตย์ไทยเชียอกญาเชตเฮียนแปะกายปรงเปรียดแต่งโกนแต่งชายแต่งบองแต่งโอนแต่งเงียดสักซาละฮัดดอนลองเชกโกนประซาชายประซาละดูชนในครัวซาฮอนแฟนอาจกันกระดับสัตย์กันเจ็ดกันกระดับอำนาจเจตเฮียนเจปลิเจนกอบาเจกองเรียกอวตารประหดเมียนเนติเฮียนกายเจ้ากายกระเปื้อมวยปีใบละโดยเจดาราไซสุขาเฮียนประกาธากองตัวนังกองกำลังเนียนเนียนในการประเชี่ยคือเจ็ดกองกำลังตัวประบาฮอนแซนนี่หายได้บางหายทาฮอนแซนเชี่ยจนประดักกาก็บัดเชี่ยเจ็ดเจ้าฮาร้อยอย่างแจ๊สไลน์เจี๊ยบเจ้าลุดเจี๊ยบเจี๊ยบกรอบเปอร์วงเวงบังเมนปีในเลือดสกอลลูกปัจจุบันต่อยปั้วเวียกบัดเชี่ยเท้าเทียบฮอนแซนนังปะประเชี่ยจนบานคอมเลือกกระตือยัวปั้วเวียโดยเกอองกุยขนงจองเอเลือกรวนไอ้ตามกาพดองเงียเนียเนียตายกสลัดติมงทั่วจิตชนวนที่มวยเงียสำดัดหรือซีดมอัดยวนคือเบียนเฮงสำรันเชียซิมกงสำออลฮนไซนซอเคงไซชมละที่ปีเงียเชียบันดัดออสลาเฮียแต่เราแพ้เยฮอนแซนบนรันนีเทียดทีมใบเงี้ยเจ็บกายมวยกายปีกายใบกายบวนกายปรามตามเชิงเขาดอยผมบานฉบังต่อช่างหนึ่งสตรายเชียดกาเปียประชิดจิตขมายกัมปเชียมาดองนาตีทีบวนเงี้ยเจออกหยาบังการดอยฮอนแซนเชียซึมให้สำรันสายชมหนึ่งสไลด์เสียหามันนี้ดำใบน้อมเนื้อกลับเปิดอำเภอปุ๊กระลุยทีปรามที่น้อมเนื้อดะชมัวยกชมัวล้วนแต่เธอจะมัวสาราปฐมศึกษาอนุวิเชียรไลวิเชียรไลสกอลวิเชียรไลเมียชมัวเจย์สายมรดกที่ประมวยกิดดะชมัวภูมิสรกฮัดคันสเปียนเชียร์ไดโจสายนั่งวิเมียนเนียนเนียแต่ดะชมัวปมปริมะกรามอยปอนประมวยรอยจัดสับประมวลปีธนูมาปอนประมวยรอยจัดสับประมวยเจย์สายสายสกสายเจย์ละนั่งละตีประปีอวดปิกาอภิวัตได้เทอในเลือดทลอกเชียมในประจิตเจียตามกาเทอจะเจ้าหาโรยดอกลวดได้ทะเลประจิตเจียได้เจียยกมาเทอเจียได้ไอเกจนบำพลายไปเชื่อรายละโกกาอติเพียบรบบะประจิตจนคือสันติเพียบตามกาบังกราบอย่างแจ๊สไลน์ยกตุลากาเจชนวนเจ้าสกรรมจนปิบอดบอริฮาเกบำพลายตรับสมบัติไอเกจนแต่งต่อตึงตื้อคือบังกราบสำหรับหลักที่ประเจตปฏายดำใบบอมมาราอำนาจได้การะบอบเวียนังบอมรายุนโนปนิยกรรมนังอนานิกรมยุนที่ประบายปะประเจจนยุนได้เชี่ยดัดปะประเจจนปะในวัดกรรมประเจบังกัดในชนามมปวนประบุเลหาสมวยในทั้งไงมาเพยประบายมิทศเนียดอยอาจาเมียนหรือสงกมิงที่จะปะกรมนี้อันดูจันบังกัดล้างได้โฮจิมิงชนามมปวนประบุ130ขนมปะระบัดนี้ให้ได้เพื่อเอาแนวเปียแต่งอ้อเมียนซกไอซานกายเรมีเชียนวนชมพอลเบรนละเพื่อเจียนแนวดอสาบำราตรอปองคนแสนความตรอบอร์ติยุนกาเปียดอสาจมนุธนะดักนอมยุนฮานอยตายพวกเวียคือเกี่ยวกับเปื้อวงเวงบังพรัวปัจจบันเวียซีประคายเจียดขมายตายเวียบำราชนปลายกาหนังยุนโนปนิยกรรมตีประมูลยุนโนปนิยกรรมนครรัตกาขมายกำปงเพื่อตามระยะกองกำลังตัวเชียบุรีเชียบเฮียนเชียองตูดเชียนรัตกาเชียบแท้ขนมกระทรวงมหาไทยกองตัวปลีนกอบาลครูบังเรียนขนมวิสัยเทเนเกียกสิกรรมปอสไพรสนีสำนองอุตสาหกรรมไพรเชิญละนึ่งละปะประเจจนคือเจ็บปะกรมนี้บำราหอนแสนนึงปะปุ่เวียเจมาฟยาเชียบแท้นักนองมาชมปะปะนี้มีสมาชิกได้เจียธนดักนอมขนมรัตกาเจียอภิบาคัดอภิบาคันชายสังกัดเนติเฮียนยวนเจียเนยปุลียวนนกบาลกองเรียอวตหัดได้เจียเนติเฮียนครูนขมายกบาลยวนเนติเฮียนกายเจ้ากายกับเปื้อใบบุญเมียนมกเนือขนมสถาบันรัฐยกเนตีอำนาจหนึ่งสัมเพียระสเปียวุฒิเชียดยกมกบำราปะบำรายวนฮานอยนี่ห้าเจียตงเวกบดในปะประเจจุนอย่างเจ็ดได้สีประคายระบาดเจ็ดขมายบำราครัวซาปะปุ่คล้วนนั่งบำราอาณาณิคมบอร์เตยวนน้องปะระบาดอายุติทวปกระลุยปลายปราสมบัติเจ็ดคนเทนมนุษย์
ระเตียดผมอาจเมียนรัฐเพียบปราศทิต่อสู้ดังดามยกชนะกับไอ้ในครองประเทศกัมพูชาบานเต้ปลัวอำนาจบานเมาดาวกำเพลิงตามสเปียวดกองกำลังแต่งอ้อมันเชียดดาวนี้แต่เห็นแปะกายเจ้ากายกรบเปื้อใบบุญอาจสำลักบำไพบรรลัยบังกราปหรือสำลักประชิดเจ็ดขมายบางครุเปเวเลียคนแซนเดียประกาศให้ท่าบาปะสังครัวเจ้าชนะลูกกัมพูชาหนึ่งเมียนสังเครียม ในชนะฮอนแฟนปะประเจียจนเวียบานดังกับปงประพฤติตรงเวิร์ฟไลกาอย่างแจ๊สไลน์ให้ออกเมียนตัวปลัวกลายปีลำปางของชนะมีปอนประบุรายกายสบายดอกจันชนะฮอนแฟนบานเตรียมเตียบใบกัมพูเชียคางกาตุนเดมิกงเจงปีกัมพูเชียทั้งมูลบรรทบมักไลเซียนุสมอยกรมชนะคือกรมรันรัฐใจอำนาจออยฮอนแฟนออยเมียนธนาเจนในยุโรปมันตรีที่ปีในชนะมีปอนประบุรายกายสับปรมเปิลฮอนแฟนเฟอร์รับปะฮะดันดามอำนาจจังอ้อให้สำหรับสมาชิกปะฟอนสันปัจปะประเจียทัพปไตยปศาสนาระบอลลุกสันสันรอบร้อยเ
ปะประช้างบานตะตัวหาสปรัมอาสนะดอยฮุนเซนยกรถเตฟังมกปวดบรรลายบำเพ็ญกระเจี๊ยจนในพนมเปงหนึ่งตีกรงพนมเปงจังมูล ในกัมพูชาเวียดนามปะประชาชนเชียอายองเจชกาย
ចាំព្រោះជួយការពាររក្សាសវត្តភាពអាណានិគមយួននិងយួននៅពាណិជ្ជកម្មហើយជាពិសេសកម្ពុជាមានក្រុមអាត្រពងហ៊ុនសែនរាប់ពាន់អ្នកនៅក្នុងបកប្រជាជនខំបំរើបរទេសធ្វើជាកញ្ចក់យួនដាច់ឡាយស៊ីប្រខែជាតិខ្មែរដោយសុកអេសានឈានវុនកៅរេមីហៅនាំហុងស្វាកំហុងឈឹមផលវិរុនលៈដែលជាដង្កូវអាចនាំគ្នាក៏ខ្លួនដល់ជន់គ្នាស៊ីលាមកយួនបំផ្លាញកម្ពុជានិងសម្លាប់ប្រជាជាតិ ខ្មែរប្រយុទ្ធហ្នឹងជាចក្រពត្តិជាក់ស្ដែងលើកម្ពុជានិងប្រជាជាតិខ្មែរទោះវាជាហត្ថលេខីនៃកិច្ចព្រមព្រៀង23បៃតូឡា1993កែសម្មុតក៏ដោយក៏វាមិនបានគោរពដែរវាបង្ខំឲ្យហ៊ុនសែនអនុម័តសិទ្ធិសញ្ញាបំពេញបន្ថែមពី2005សំឡុកស្ដេចសីហមុនីទី1ដើម្បីផ្ដល់សុពលភាពឲ្យសិទ្ធិសញ្ញា1996ចិត្តប្រាំបួនមួយពាន់ប្រាំបួនរយប៉ែតសិបពីរមួយពាន់ប្រាំបួនរយប៉ែតសិបបីមួយពាន់ប្រាំបួនរយប៉ែតសិបប្រាំដែល
ชชวนกัมพูชีนั่งประชิดชิดขมาดำใบดั่งนานิกรมเวียให้ได้ปราฮอนแฟนปะประชิดชนอ้อยอันวัดนโยบายบังคับชิดชวนเลือกกัมพูชีนั่งประชิดชิดขมาโปรตาจักกระปอดนิยมนั่งนานิกรมนิยมในให้แต่ปัจจุบันยวนเชียนในกรมชนเวียอาโจลมกกัมพูชีโดยตักบะตุนกสอบฉบับได้ฮอนแฟนบานเถื่อเอาเวียอาจมารวมในกรุบกรองกรุบขาดแตงมาภัยปรามในกัมพูชีกาเปียดอยสมาคมยวนเวียอาจมารวมในเลือดตันเลซาบในเลือดตันเลเมกงมักเถื่อกาเจแต่เฮียนขนมกองตัวโดยเจียทาวสาระละเถื่อกาเจียปุลิเชียนกอบาเจียกองเรียกอวตหัดเถื่อกาขนมรัตกาขมายเถื่อกาขนมตีสไลกาคณะรัฐมนตรีรับปอนเนจุมบุญฮอนไซนนั่งในขนมปะประชีจนเมียนเงียเจียดอมเสนัยรับปอนเจียออกญาตุจริตคละตัวตัวบานมหาเอสาริยะยุคขมายปิสไลติงโมเสหมณีเตียดพองเจียจงบรรจับฮอนไซนเวียปลอกกากรมเรียมปรับอันตรเจธากบโจลุกลอนในขนมปัญหาขมายหายใจแต่ช่วยทวยนากรมอ้อยประชีจิตขมายเมียนการือหางเจียดซะถึงเลยจนอันเตาประเวคือชนเจียดยวนเขาฉบับหนึ่งสลบฉบับสี่อายยวนเจียดเฮียนเว้นเวียอายเพื่อการในขนมกองกำลังขมายเจ็บปุ่นลิเชนกอบาเชกองเรียอาวุธหัดให้เวียอายบังกราบขมายเป็นได้เป็นเจิงต่อยสลบฉบับจมลูกกองตัวปุ่นลิเชนกอบาเจียเจ็ดขมายสอดสอดคือเจียยวนได้บรรลอมครุ่นในขนมรัตกาในขนมกองกำลังเนียนเนียในกัมพูชีให้ได้เฮียนเลือกได้เลือกกำเพลิงเวียบังกราบสำรับกรรมกอขมายประชีเจ็ดขมายได้เฮียนเนื้อเตรียมเตียต่อว่าสมสถิสไรเพียบดำลางประคายนงธนาคลวนเชียมนุษย์เจียดเล็กใช่ไหมรมรอบกัมพูชีคือรมรอบประชีเจ็ดขมายเอาเจนเปียอาณาในกรมยวนเจียมมณฑลนี่เจการในจะใกล้รอบปิดซัดในประชีเจ็ดขมายปุ่มอาจรมโลกบานเต้ตัวเจตระโบเชียไว้ไว้ก่อได้เชียมวยนี้ขมายตระดังจนประกาขนงรบบประกาปะประชีจนเอาเจนปิดเตสเพียบนโยบายขมายพ้องได้เทพการรมรอบกัมพูชีนำดอกประชีเจ็ดขมายอาจตัวบานในเสรีเพียบสถิขนมครกวิไซโดยเชียสังคมมาเกษตรกรว่าปทวละกลัวยวนฮานอยเวียกับปงดาอนานิคมจะได้เลือกกัมพูชีเชียจำเริ่มรวยมาให้เปิลฮอนแซนตรวตราสำลับสเพียแต่งปีสำลับสไลซ์เซฮามันีติงมงบานหายยวนก็ไปจับรมกลพรมแดนโกพรมแดนตะพรมแต่งกัดยกกอตรอลเชียกอระบอกเวียคือตามระยะฮอนแซนได้ตราอำเภอไรกาสำลับกรมเรียมบังกราบประชีจิตขมายตามนโยบายยวนฮานอยคือตามระยะสเพียแต่งปีฮอนแซนอาจบังกราบประชีจิตขมายตามพระราชบัญญัติเรียบบานบังการสำหรับกาเปียปุเวียเวียนในเยธาเวียนในวัดฉบับเปียปัจจุบันท้ายคือเจตฉบับตามบบโบมอดฮอนแซนพรุฮอนแซนพระตุลากาปริพรมต้อนเชียมัจโจบายเชอุปกรณ์บ่าวเวียฮอนแซนปะประชีจนเวียรมเลียบานสำราชรุ่นมาให้ในปะประชังเลียนีโดยเชียปะฟนสันปะปะลูกสันซานละฮอนแซนปะประชีจนเวียบานรมเลียจบฟนสันปะตัวลูกตาสันซานอัคลายเจตัวฮอนแซนเนปปัจจุบันได้ผมแมนเจตัวเชียร์บักไม้เต้คู่อาจังคู่สำหรับยืงได้เจ็ดไม้ในสนาหาเชียร์เป็นลือสำไรดอกซานในแนวนอมเปียร์บักฮอนแซนขนองกันแนรัฐมนตรีขนองสภีขนองปะประชีจนหรือขนองตีสไลกากันแนรัฐมนตรีเนียนเนียได้ปราบปรัชญาสำหรับ
ับในเยี่ยโตรโปงคนสายปะประเจชนนังกาเปียประยาวยวนโดยเฮานำห้องสมากับห้องไกลเลยมีเชียงวนซกไอซานเชมพอลเวรนเชียมเยียบละคือโยงตามสถิติสัญญาบำเพ็ญบรรทัดปีปอนพรำได้ฮอนซานปะประชิดชนยวนฮานอยปานจับตามนังบรรโตกุ้งพันตีขมายวนจิตทำไมบังคัดปรมประตูขมายวนโจดใดขมายกัดเยาก้อนเนียนเนียเมียนก้อนซอเจดามทั่วจะก้อนยวนนี่หาเจตงเวอบำรายวนโนปนิยกรรมเชสไนระบฮอนซานนังปะประชิดชนหมกเลือกการประชิดนังประชิดเจดขมายขมายเตยแต่พดอนเตียบ่ออากาศอำเภอขบเชียระบฮอนซานนังประชาชนจับปีเป๊ปปัจจุบันในเตยลุกในเชียร์การประยับจิตติบำพอดได้ประชาชนขมายครบทิศที่เตยแต่นอมเงือบบะเบาดังจนรายการขบเชียร์หงสารเอาเจงปีเตสเพียบนโยบายขมายพรุ่งเชียร์สถิติในการประชีพนั่งเชียร์สถิติในประชาชนขมายพรุ่งหงสารกำปองจับสกรรมจนชนะหาเจ็ดละกบอย่างเจ้าสไนเนเปปัจจุบันตามฉบับได้เรียบบังการตามประปอนกรุบกรองหาสบุกมวยตามกากายรัฐธรรมนูญเชียร์บรรโตบรรโตหงสารเวียนนังสำลับกัมพูชีนังประชิดเจ็ดขมายในที่บรรจบบาประชิดเจ็ดขมายมันเฮียนเงือบหรือบำราตีปฏิวัติการชูเมียนนโยบายกาเปียไอกริดกัมพูชีนังสถิตสไรเพียบในประชิดเจ็ดขมายหายทรวงบางความเตาและภูมิบางเกาะลูกมอมสนองโดลูกวอนเปิลละเปรย์เกจับออนลูกแตงลูกดับปนตะเนียเกียเยื่อบานจบสายรูปเชิดสกรรมประเพียบกรรมกอละขนมเกฮัตมปอร้อนคายระหดพวกและภูมิบางเกาะลูกมอมสนองโดลูกวันไปบานรุ่ยครูนเจงปีปอนตะเนียเกียไปซอมออกเวงปัจจุบันยังก็บานดารุปทอสกรรมจนปาริธานละคัดกอกกงใบบุญเนี่ยขนมเกฮาตมปอบันโตเตี้ยระโหดตัวเกอารุ่ยครูนปีกาจอดประกันหนึ่งเจงปีปอนตะเนียเกียยังส้มสดสายดับภูมิบังเกาะโบไรเกล่าหนึ่งสกรรมจนเนียได้บันโตเทวีปฏิกรรมทนายจันปอขมายคือดำใบกาเปียสถิสไรเพียบเตรียมเตี้ยเอาเกดดอกแรงสกรรมจนสังคมซีวิลมาวิ่งคือจะการดังก้นในสังคมซีวิลได้เก็บบานช่วยพวกเกย์ปีเป็นมนมนปฏิวัติการชุบประกาศความตรอจนจบปีรถมาไพ่ประบุเนี่ยได้เจเนตุมันเนสิกาเยิ้งสมความตรอลูกอมสำอางความตรอลูกห้องสกู๊ได้เจเนสนาเชียตัวจะเยิ้งมันเป็นจะปียุทธวิธีปีนโยบายในเมปักสังครัวเจ้าก่อดอยพวกคือเตรแต่ทัวร์อัปเชียเจ็กไม่เมียนสถิตสไรเพียบประกอบไอเกรียกกัมพูชีนั่งโปรนาเพียบตะใดมกวิ่งพระกัมพูชีเป็นสถิติเตียไอเกเรียพระกัมพูชีจะรับไอเกเรียจับปีชนะมวยปลอมปรำบุรอยหาสบายทั้งไอปรำบุญธนูเมาหายกัมพูชีก็เชื่อสมาชิกในองค์การสหประชาชาติที่หายจะโกดายนั่งจะมูลฐานในการเรือบำราในประชาชาติขมายได้ชาวเลือดสถิตนั่งสไรเพียบคล้วนเชื่อมนุษย์เชียร์พระก็เชื่อสถิตในประชาชาติขมายลำใบแต่ตัวบางสไรเพียบนั่งหลักที่ประชาธิปไตยประชาชาติขมายเจียมมนุษย์เจียไตรใต้แต่ตัวบานสถิสไรเพียบนั่งลัทธิประเจตปไตยนี่คนแสนปะประเจชนยวนเดรชานนั่งไตรเราเลี้ยคร้อมกองประวัติศาสตร์พิภพโลกโดยชนะการรุมดอกกรรมประเจนั่งรุมดอกประเจจิตมาคือเจกะระนายกัดดอกปิสัตในประเจจิตมาแต่งครองสกแต่งกลายสกได้มาแล้วมาแล้วผมอายกัดแวะบานตัวเฉยกเละนามวยหมกสำอางก็เลยมาโชว์ใบตรมเตร์คือการเงือบบ่าวนำใบรุมดอกกรรมประเจรุมดอกประเจจิตมาได้หังซาขมายไตรโชลือมูลฐานการปลอมเปลี่ยนปารีมาภายใบตุลาเหมยปลอมประบุรกายสมุยโชลือทอมมนุษย์องกาสหประชาชาติโชลือสิกได้ทลายกาเชียสกรในสถิตมนุษย์ขมายไตรแต่ยกชนะเลืออาณาในกรมยุนอ่อยบ้านยกชนะเลื่อมปื๊บรายกาคนแสนปะประชาชนอ่อยบ้านตัวเชียขมายไตรโบเชียแปดิกรรมอวัยวะกอดอ่อยแต่ลำโบไตรประหังซาชิโกกาไตรเงือบเชียมหาปาตกรรมสุนามิได้อาหังซาคือเจียมจูบายสอบชอบในมนุษย์เชียดแต่เตียนเตียไอเกเรียในเมตภูมิขมายนังเตียนเตียสถิตไรเพียบนังลัทธิประเจตปไตยดังนั้นคือเจ็บปะดิวัตกาชุบหนึ่งขนงซ้ำแต่เพียบนำใบสถิตไรเพียบนังลัทธิประเจตปไตยบ่าคนแสนปะประชีจนเห็นมองกราบขนงตรกเชียมนู้คือตุลาการประมตอนอันตรเชียดไอซีซ
ีนังอาจพลันเตียกรมปวียบานโดยฉะนั้นขมายเตยแต่เงือบเรือบมระเชี่ยมาหาแปะไอการในประจิตจิตขมายดาวยะหังซาเจมูลทานต้องได้ครัวคือเจสถิตในเนรตะกาดำใบเตียมเตี้ยอ้อบ้านละไว้ไว้ได้เชสถิตใส่พิบรบอกเกสำหรับรูปครองสังคมประเทศตะปไตยดำใบเรียงกมออยรตะกาหงสารปะประจิตจนกรมอำนาจยวนปราประรับอำนาจขมายนังบรรทอนโยบายชนะชนะดำใบขบจิตขมายนังปุงรังอนาในกรมยวนตามกาปุงรังอำเภอไหลการะบบหงสารปะประจิตจนในครองรับตะกาขมายยึดวิธีขังเลยนี่หายได้เชียโคตรได้ในปะเดวัตกาชูคือดำใบรมลอกกัมปเชียเฉียมมิตรภูมิรมลอกประจิตจิตขมายได้ในครองสัตว์ตีมาภัยมวยนี่หายในแต่บรรทอนรัวกรมอำเภอไหลกาหงสารปะประจิตจนหัวสมัยนำไปก่อสร้างสังคมเสรียุติธรรมโดยประเทศเสรีเนียนีตามใบบำราอนาคตยุบชนขมายคือจะการเรือบำราลอยอะหังซาชาวเลือมูลทางกัดปรมเพียงปารีภัยใบตุลามวยความรำบริการสมุยนั่งชาวเจมวยองกาสหประชาชาติยกสกัดแรงกาสกอนในสถิตมนุษย์เจมูลทางการเรือบำรานั่งรำดอกลอยประชาชาติเจมวยประชาชาติตามใบประชาชาติตามใบเชื่อสกัดสังคมยังส้มสายเจยโคธาเจยโยมหาสามกีในประชาชาติขมายแต่งขนมสกแต่งกลางสกเจยโยไอเกรดในเมตภูมิกัมพูชีเจยโยสถิตสไรเพียบในประชาชาติขมายปาราเจยหงสันปะประชาชนบอดเชียดอกรดหนังดักกาเจาะได้เชียงฮอกสปรัมชนามบ่อหอยปาราเจยอนาในกรมยวนเจาะได้ในเลือกกัมพูชีขนมโกบอมนองมหัจจตายวนโนปนิกรรมในโฮจิมินห์จุ่มเรียบเรียบบองพอนจนรวมเชียดได้สับปัจจุปฏิวัติกาชุกแต่งขนมสกแต่งกลางสกส้มออกกุน